야, 최고급 레스토랑. 야, 아름답다, 아름다워. 와, 진짜 최고급 레스토랑 맞네요. 아, 맞아요. 맞아요. 인정. 와, 맛있겠다, 진짜. 또 약돌돼지는 얼마나 다른지 한번 맛을 봅시다. 오늘 라면이 있다, 라면. 야, 파채도 있고. 와, 형, 이거 무쇠 소뚜껑이네. 삼겹살하면 소뚜껑이지. 말도 안 돼. 우와. 대박이다. 와. 우와. 와, 맛있겠다. 와, 진짜 맛있겠다. 근데 오늘은 우리가 좀 자업자득 해야 되는 게 장작도 패야 돼 지금. 아하. 말도 안 돼. 아, 이거 우리 밥 먹겠니, 이거? 형, 근데 장작 해본 사람 있어요? 이거 그냥 패면 안 돼. 손에 이거 한번. 아. 아니, 뭐, 장갑 껴놓고서 무슨. 아 그런가? 도전. 한번 보여주세요. 이거는 아예 쪼개기 쉽겠다 이거는. 야, 이거 될 것 같아. 진짜 여기서 한번 이제 잘 쪼개면 나 최최약체 이제 벗어나는 거야. 아, 그래. 여기서 한 번에 쪼개면. 인정. 한 번에 쪼개면. 아니, 뭘 자꾸 침을 바르냐고. 장갑 꼈는데. 자, 화이팅! 자, 화이팅! 그냥 쪼개진다니까. 이거 쪼개져. 와. 여기. 허. 아니, 뭔가 애매한데요? 잠깐만. 이거 한 방에 한 번 더 하면 돼. 한 번 더. 자, 갑니다. 한 번에. 아니, 그 몇 번 바르는 거야, 침을. 이거죠. 자, 이거 편집해서 딱 한 번에 이렇게. 한 번에 나간 거. 한 번에. 몇 번 바르는 거야, 침을. 자, 여기잖아. 여기 딱 넣으면 돼요, 거기. 자, 근데 이게 되냐 말이지. 네. 조준이 어떻게 되지, 저거? 조준이 어떻게 되지, 저거? 와우. 에머슴! 와우. 에머스. 좋았어. 우리 민수 형. 와. 수연아, 보여줘. 수연이 보여줘. 우리 민잔디, 화이팅! 화이팅. 화이팅! 뭐야? 민잔디처럼 이거 하면 아니야? 어떡해. 야, 이렇게 단아하게 해? 나무 센데, 생각보다? 그쵸, 형. 너가 우리가 약한 건 아닐까? 너가 약하게 했어. 그래요? 약하게 했어. 나무가 센 거 아니야? 자, 그 다음 거 한번 펴보죠. 아, 태진이 형도 도전. 아, 이거 좀 큰데? 자, 갑니다. 이거 좀 커요. 자, 화이팅! 좋았어. 장필무 화이팅! 아, 이 정도면 충분해. 쪼개졌어요. 그래, 그걸로 구워 먹어. 일단